พี่น้องจ๊ะ พี่น้องจ๊ะ ยายหมายมีแนวมาอวดพี่น้องอีกแล้ว มีแนวมาอวดพี่น้องอีกแล้วเนาะจ้าเนาะ นี่เห็นบ่จ้า เป็นผักสวนครัวของพี่ฮัก พอดีเพิ่นมาซื้อของอยู่ในเมือง มาซื้อของนำแหน่ แล้วก็เก็บผักเก็บหญ้ามาฝากยายหมายเนาะจ้าเนาะ อันพี่ฮักอีกคนหนึ่งที่ไปทุกปี ไปเอาเก็บผักเก็บพริกเก็บบักแพอยู่บ้านเพิ่นเนาะจ้าเนาะ พี่น้องเบิ่งตั๋วจ้า อันเป็นผักชีลาวเนาะจ้าเนาะ อันนี้บักแตงกำพร้าเพิ่นเนาะจ้าเนาะ แตงกวาบ้านเฮาล่ะพี่น้อง อันนี้บักเขือเทศเพิ่นก็เก็บมาฝากให้เนาะจ้าเนาะ บักพริกปีนี้มันแล้งจ้า บักพริกบ่ค่อยงามปานใดพี่น้อง ปีนี้มันแล้ง อันนี้บักพริกหยวก บ่ค่อยงามปานใด อันนี้บักซูกินี่เนาะ นี่เนาะจ้าเนาะ อันนี้ก็เป็นบักซูกินี่ อยู่สวนเพิ่น อันนี้ก็เป็นบักถั่วหัวหงอกแหมพี่น้อง เป็นบักถั่วหัวหงอกแหม เอามาเฮ็ดใส่ผัดใส่หยังก็ได้ หรือว่าสิไปต้มซุปก็ได้ ซุปใส่น้ำพริกก็ได้เนาะจ้าเนาะ หรือว่าสิผัดก็ได้ ส่วนอันนี้เป็นใบตังโอบ้านเฮาเนาะจ้าเนาะ อันนี้เป็นใบตังโอก็พอดีละ ซื้อกุ้งมาสิได้ผัดผงกะหรี่ให้แฟนเนาะจ้าเนาะ พี่น้องเนาะ ผัดผงกะหรี่ อันนี้เป็นกะหล่ำเด้อจ้าพี่น้อง อันนี้ก็เป็นกะหล่ำอยู่ของเพิ่นนั่นแหละ หัวใหญ่ หัวใหญ่กำลังใหญ่กำลังตัดกันเลยพี่น้อง เพิ่นก็ตัดออกมา เอามาฝากหัวหนึ่ง แล้วก็อันนี้เป็นบรอกโคลีเนาะจ้า อันนี้มันหัวใหญ่เพิ่นก็เลยลวก ลวกแล้วก็น็อกน้ำเย็นไว้ ใส่ฟรีเซอร์ไว้เนาะจ้าเนาะ นี่ล่ะก็เลยได้เอามาให้เนาะจ้าเนาะ เพิ่นไปร้านไทยเพิ่นก็ เอ้ย เลยเอาบักฮุ่งมาให้นำหน่วยหนึ่ง ซื้อบักฮุ่งมาให้นำเนาะจ้าเนาะ พี่น้องเนาะ ส่วนอันนี้เป็นหัวบีทจ้าพี่น้อง หัวยังบ่ทันใหญ่ปานใดจ้า หัวยังบ่ทันใหญ่ หัวแดงๆเนี่ย ที่ว่าน้ำมันสีแดงๆชมพูเนาะจ้าเนาะ อันนี้เป็นหัวบีท ส่วนอันนี้เป็นไก่เนาะจ้าเนาะ เพิ่นซื้อมาให้ อยู่หม่องเพิ่นเฮ็ดงานแหละ มันออนเซล น่องบักใหญ่พี่น้อง แพ็คหนึ่งก็ 20 อันเนาะจ้า 20 น่องบักใหญ่ ส่วนนี้ก็เป็นปลาเนาะจ้าเนาะ เพิ่นก็เอามาฝาก ปลาของน้อง อันนี้ก็เป็นปลาของน้องที่ว่าเขาไปตกมาได้ล่ะพี่น้อง นี่ หนึ่ง สอง สาม สี่ โตบักใหญ่พี่น้อง ยายหมายก็สิเฮ็ดนึ่งหั่นตั๋ว นึ่งใส่ผักใส่ซูกินี่ ตำแจ่วแหล้วพี่น้อง ตำแจ่วพริกหยวกแล้ว อีกล่ะพี่น้องเอ้ย เมนูอาหารกินเริ่มมาอีกแล้ว อันนี้เป็นนี่บดเนาะจ้าเนาะ เป็นเนื้อบด แล้วก็เป็นนี่เป็นเนื้อติดมัน เพิ่นซื้อ เพิ่นก็แบ่งมาให้เนาะจ้าเนาะ ดีแล้วพี่น้อง มีหยังก็แบ่งปันกันเนาะจ้าเนาะ เพิ่นได้ของมาให้ เฮาก็ได้ของให้เพิ่น แบ่งปันกันกินพี่น้องกัน ฮักกันแพงกันไว้เนาะจ้าเนาะพี่น้อง นี่แล้ว ไกลเด้ เพิ่นก็ขี่รถขี่ลากันมาสองตายายพุ้น กว่าสิมาฮอดพี้ก็ชั่วโมงเศษๆเนาะจ้าเนาะ ตะเกงตะเกงมากินข้าวกินน้ำแล้วก็จั่งไป ยายหมายก็เฮ็ดข้าวเหนียวบักม่วงกับไอ้ยำปลาโอสู่เพิ่นกินเนาะจ้าเนาะ แล้วก็มีน้ำพริกนำ แล้วก็เฮ็ดไอ้เมี่ยงคำสู่เพิ่นกินนำเนาะจ้าเนาะ นี่แหละ เอามาอวดพี่น้องเด้จ้า เอามาอวดพี่น้องเบิ่งเนาะจ้าเนาะ ว่าอยู่ต่างบ้านต่างเมืองเฮาพี่กันน้องกันพ้อกัน มาพ้อมาพบมาพ้อกัน มีนู่นมีนี่ก็เอามาเก็บมาฝากมาต้อนกันเนาะจ้าเนาะ ส่วนอันนี้เป็นส้มผักกะหล่ำเนาะจ้าเนาะ ก็กะหล่ำไอ้หัวใหญ่ๆที่เพิ่นปลูกไว้นั่นแหละ เพิ่นเฮ็ด เพิ่นก็เอาเฮ็ดแล้วก็เอามาให้เนาะจ้า เพิ่นเอาส้มผักกะหล่ำมาให้ แต่ว่าเพิ่นเอาส้มผักเสี้ยนยายหมายไป เพิ่นมักกินอันนั้นมากกว่าผักกะหล่ำเนาะจ้าเนาะ เอาก็เอาไปกัน แบ่งกันเนาะจ้าเนาะ มีหยัง ขอบคุณหลายๆจ้า พี่น้องสู่ผู้สู่คนเนาะจ้าเนาะ ที่ยังอยู่นำกัน ที่แวะมาแวะเวียนมาให้กำลังใจมาดาสตอรี่กับยายหมายเนาะจ้าเนาะ ขอบคุณหลายๆพี่น้องสู่คนสู่คน ดูแลสุขภาพกันเด้อจ้าพี่น้องเด้อ ขอบคุณหลายๆจ้า